এর বাদে বিবি মরিয়মে উড়াতাড়া করি ইহুদিয়া জিলার এক ফাড়িয়া গাউত গেলা। গিয়া হনো ইমাম জাকারিয়ার বাড়িত হামাইয়া তান বিবি এলিসাবেতরে সালাম করলা। এলিসাবেতে মরিয়মর আওয়াজ হুনার লগে লগেউ তান পেটর হুরুতা আখতা লড়িয়া উঠিলা। তাইন পাক রুহে কামিল অইয়া জুরে জুরে কইলা, "দুনিয়ার তামাম বেটিন্তর মাজে তুমিউ কপালি, তুমার পেটর ছাবালও কপালি। আমার মুনিবর মা আমার ঘরো তশরিফ আনছইন, আমার অত বড় কপাল কিলা অইলো? আমি তুমার আওয়াজ হুনার লগে লগেউ আমার পেটর গেদায়ও খুশিয়ে লড়িয়া উঠিছইন। তুমি তো কপালি বেটি, কারণ মাবুদে তুমারে যেতা জানাইছইন, তুমি দিলে জানে ইতা একিন করছো।" অউ বিবি মরিয়মে কইলা, আমার কলবে তারিফ করের আমার মাবুদর, বেহেস্তি খুশিয়ে ভরি গেছে আমার অন্তর। তোরাউরা চান্দ আইছইন অভাগিনীর ঘর। চউখ তুলিয়া চাইছইন দয়াল কাঙ্গাল বান্দির বায়। চউখ তুলিয়া চাইছইন দয়াল কাঙ্গাল বান্দির বায়। এর দায়ও তামাম জাতিয়ে সাবাস সাবাস গায়। বড় কপালি কইবা মোরে যুগ যুগান্তর। শক্তিমানে করলা মোরে অত বড় কাম। শক্তিমানে করলা মোরে অত বড় কাম। আমার লাগি অইছইন তাইন কুদরতি আসাম। তাইন তো সুবহানাল্লাহ পাক পবিত্রতা। যেরা তানে তাজিম করি রইন ডরাইয়া, যেরা তানে তাজিম করি রইন ডরাইয়া, রহম করছইন তাইন তারে নিজর জানিয়া। ওয়ারিশে ওয়ারিশে রহম তাইন বিলায়। তান কুদরতি আতে করছইন মহাকাম। তান কুদরতি আতে করছইন মহাকাম। মনর গরিমায় যেতায় করে বড়াই শান। ইতারে খেদাইয়া দিয়া বৈতল বানাইছইন। রাজা বাদশায় ফকির অইলা গদি খুয়াইয়া। রাজা বাদশায় ফকির অইলা গদি খুয়াইয়া। ফকির হকল বাদশা অইলা রহমত পাইয়া। উচা নিচা ফকির বাদশা তাইন বানাইছইন। উপাসী কাঙ্গালরে দিলা বালা বালা খানি। উপাসী কাঙ্গালরে দিলা বালা বালা খানি। ভুকাশির পেটো গেল দামি দানা পানি। ধনীজনরে খালি আতে খেদাইয়া দিছইন। তাইন যেলা ওয়াদা করছলা মইমু রবির লগে। তাইন যেলা ওয়াদা করছলা মইমু রবির লগে। অলাউ তো আসান করছইন বনি ইসরাইলরে। বনি ইসরাইল অইলা আল্লার আপন গুলাম। ইব্রাহিমরে ইয়াদ রাখছইন রহম বরকত দিবা। ইব্রাহিমরে ইয়াদ রাখছইন রহম বরকত দিবা। লগে তান খানদানেও দয়া পাইবা। চিরকালীন ওয়াদা মনে রাখিছইন। আমার কলবে তারিফ করের আমার মাবুদর। আমার কলবে তারিফ করের আমার মাবুদর। তোরাউরা চান্দ আইছইন অভাগিনীর ঘর। তোরাউরা চান্দ আইছইন অভাগিনীর ঘর। বিবি মরিয়ম তান কুটুম এলিসাবেতর গেছে 3 মাস রইলা, হেষে তান নিজর বাড়িত গেলাগি। বাদে মেয়াদ পুরা অইয়া হারলে এলিসাবেতর ঘরো এক ফুয়া অইলা। মাবুদে তানরে অত বড় রহম করছইন হুনিয়া আরি-ফরিয়ার খেশ কুটুম অকল আইয়া তান লগে খুশি-বাসি করলা। ইহুদি অকলর রেওয়াজ মাফিক জন্মর 8 দিনর দিন ফুয়ার মুসলমানি আর আকিকা করানির লাগি তারা হকল দলা অইলা। তারা চাইলা বাপর নামর লাখান ফুয়ার নামও অউক। অইলে মায় ইখান মানলা না, তাইন কইলা, "না, এর নাম অইবো এহিয়া।" তারা কইলা, "তুমার খেশ কুটুমর মাঝে তো ইলা নাম কেউরর নাই।" তেউ তারা ইশারায় ফুয়ার বাপরে জিকাইলা, তাইন কুন নাম পছন্দ করইন। জাকারিয়ায় তারার গেছ থাকি খাতা কলম নিয়া লেখলা, "তার নাম এহিয়া।" অউ তারা হকল তাজ্জুব অইগেলা। আর লগে লগেউ জাকারিয়ার জবান খুলি গেলো, তাইন মাত কথা মাতিলা আর আল্লার শুকরিয়া আদায় করলা। ইতা দেখিয়া আড়িফড়ি হকলে ডরাই গেলা। ইহুদিয়া জিলার ফাড়িয়া অঞ্চলর হকল মানষর মুখে মুখে অউ খবর রটি গেলো। যত মানষে ই ঘটনা হুনছিল, তারা হকলেউ মনে মনে চিন্তা করি কইলো, "বড় অইয়া হারলে ই ফুয়া কিতা অইবো?" কারণ মাবুদর কুদরতি আত তান উফরে আছে। বাদে ফুয়ার বাপ জাকারিয়া পাক রুহে কামিল অইয়া অউ গাইবি খবর কইলা, শুকরিয়া জানাই আমি বন্দায় আল্লা মাবুদর, আসান করছইন তাইন নিজে আপন ইসরাইলর। খিয়াল করি করলায় আজাদ নিজর গুলাম দল। আমরার লাগি পছন্দ করলা দাউদর খানদানরে। বলতা কতি কান্ডারিরে আনলা অখান তনে। দেখাইলায় দয়াল মোরে নাজাত কররা জন। নবী অকলে জবান দি কইছলা বউত আগে। তাইন কইছলা ইতা নবী অকলর মুখে। তাকতি কান্ডারি অইবা দাউদ কুলর বল। দুশমন অকলর কবজা থাকি তাইন বাঁচাইলা। মিনিংসা কররা থাকি অখন ফানা দিলা। আমরারে বাঁচাইলা আইয়া দয়াল মৌলার জন। বাঁচাইলায় আমরারে কালিময় মুরব্বির খাতিরে। কসম কররা পাক ওয়াদা ফুরানির নিয়তে। ময় মুরব্বিরে জবান দেওয়ায় আমরা বাঁচিলাম। কসম করি ওয়াদা করছলা দয়াল আল্লায়। ইব্রাহিমরে জানাইলা তাইন নাজাতর উপায়। ইব্রাহিম নবী অইলা আমরার আসল বাপ। আমরারে বাঁচাইতা করি মৌলার অউ কসম। দুশমন থাকি বাঁচার লাগি বাতাই দিলা নিয়ম। জিন্দা যদিন আছি আমরা নিশ্চিন্তা রইতাম। ডর খৌফ ছাড়ায় আমরা জানু করি এবাদত। পরেজগারর সহি পথে থাকি নিরাপদ। তান সামনে রইয়া যাতে করি তান খেজমত। ওরে আমার মায়ার ফুত এহিয়া বাবাজি, তোমারে তো ডাকা অইবো আল্লা তাআলার নবী। মুনিবর আগে রইয়া সহি করবায় পথ। বাতাই দিবায় তুমি তান বন্দা অকলরে, গুনা মাফির পথ চিনবা তুমার তালিমে। বাতাইয়া দিবায় বাবা নাজাত পাওয়ার পথ। আমরার আল্লার রহম আর হউ মহব্বতে, বেহেস্তি নূরর এক সুরুজ আইবা উপরেতে। আমরার উপরে আইয়া হারি রাখিবা নজর। মউত আর আন্দারির গাতো যেরা কাটায় দিন, নূরর পথ দেখবা তারা করিয়া একিন। আমরারে শান্তির পথে চালাইবা ওজন। অউ হুজুর নাজিল অইয়া দেখাইবা কুদরত। তাইন হউ ওয়াদা করা আল্লাহি রহমত। বাদে এহিয়া আস্তে আস্তে বড় অইলা, লগে অইয়া তান রুহানি বলও বাড়িলো। বনি ইসরাইলর সামনে খুলামেলা জাহির অইবার আগ পর্যন্ত তাইন মরুভূমির মাঝে দিন কাটাইলা।